ఎందుకంటే ఎప్పుడో అప్పుడెప్పుడో మన అమరజీవి పొట్టి శ్రీరాములు గారి విశ్వవిద్యాలయం పేరు తెలుగు విశ్వవిద్యాలయం పేరు పెట్టడము చాలా సంతోషము, అది అభినందనీయం. ఇలాంటి మంచి పనులు చేయకుండా ఎప్పుడో ఉన్న దాన్ని తీసి పడేసి మీరు ఇప్పుడు రాత్రికి రాత్రే మీరు మంత్రివర్గ నిర్ణయం తీసుకోవడం సబబు కాదు. సురంవరం అంటే మాకు అభిమానము, కానీ మళ్ళీ పొట్టి శ్రీరాములు అంటే మాకు ఆత్మాభిమానము, అలాగే తెలంగాణ సర్కార్ అంటే మాకు గౌరవము, అలాగే మా ఆర్యవైశ్య జాతి అంటే ఆత్మగౌరవం. ఆత్మాభిమానం దెబ్బతిన్నప్పుడు మేము ఇలా నిరసన శాంతియుతంగా తెలియజేయడానికి ఇక్కడికి రావడం జరిగింది. మీరు సత్వరం ఆ నిర్ణయాన్ని వెనక్కి తీసుకోండి, పాలమూరులో పెట్టండి, లేదంటే ఇంకేమైనా పెట్టుకోండి, కొత్త విశ్వవిద్యాలయాల పేర్లు పెట్టుకోండి, వద్దనము. కానీ ఉన్న విశ్వవిద్యాలయాన్ని పేరు తీయడము, పొట్టి శ్రీరాములు గారిని అవమానించడం కాదు. మా ఆర్యవైశ్య జాతిని యావత్ ఆర్యవైశ్య జాతిని అవమానించగా భావిస్తున్నాము. ఈ సందర్భంగా ప్రముఖ తెలంగాణ రచయిత దాచేపల్లి దేవేందర్ గుప్తా తెలంగాణ ఆర్యవైశ్య సమితి తరఫున ఇక్కడ ఈ సందర్భంగా మన ఆత్మీయ మిత్రులు గుప్తా గారు వారి యొక్క సందేశం శ్రీ పొట్టి శ్రీరాములు తెలుగు విశ్వవిద్యాలయం పేరును యథావిధిగా కొనసాగిస్తాం అనే ప్రకటన గౌరవ శ్రీ ముఖ్యమంత్రి గారు ఇచ్చేంత వరకు, ప్రకటన చేసేంత వరకు మా యొక్క పోరాటము నిరంతరము కొనసాగుతూనే ఉంటుంది. జై హో ఆర్యవైశ్య, జై హో శ్రీ పొట్టి శ్రీరాములు, అమర్ రహే శ్రీ పొట్టి శ్రీరాములు గారి పేరు ఫోటోది. ఈరోజు మనము స్వర్గీయ పొట్టి శ్రీరాములు అమరజీవి తెలుగు విశ్వవిద్యాలయం వద్ద ఉన్నాము. ఇక్కడికి రావడానికి ప్రధాన కారణం ఏమిటంటే, మనము తెలంగాణ సర్కారు ఏదైతే నిర్ణయం తీసుకుందో సురంవరం వారి పేరు పెడతామని, దాన్ని యావత్తు ఆర్యవైశ్య జాతి వ్యతిరేకిస్తుంది. మీరు కొత్త యూనివర్సిటీలకు పేరు పెట్టండి, వద్దనము, కానీ ఉన్న యూనివర్సిటీల పేర్లు తీయడం తప్పు. ఇప్పుడు మేము చెప్పేది ఏంటంటే, ఈ పేరును ఉపసంహరించే వరకు మా పోరాటం అనేది ఏదో ఒక రూపకంగా మేము తెలియజేసాము. వచ్చే వారం నుండి ఈ పోరాటాన్ని ఉధృతం చేయగలిగాము. ఈ సందర్భంగా మన వాసవియన్ గుప్తా గారు ఉన్నారు, వారి యొక్క సందేశం. శ్రీ పొట్టి శ్రీరాములు విశ్వవిద్యాలయం పేరును యథావిధిగా ఉంచేంతవరకు ఉంచుతాము అని గౌరవ శ్రీ ముఖ్యమంత్రి గారు ప్రకటన చేసేంత వరకు నిరంతరము మా యొక్క పోరాటము జరుగుతూనే ఉంటుంది. అమర్ రహే శ్రీ పొట్టి శ్రీరాములు జిందాబాద్ వర్ధిల్లాలి.